Sal kwthang kwthangno phatarni phaijak kisaswk samung sitra tangnairokni yago degar sorwi butharnani chaitokjakha ABVP Kailasahar Nogor bedekni tangphang Shibaji Sengupta. Patimungni yagulo loge logeno themrajak khe rohorjakha bono Unakoti Hangkor sakhamnogo. Koktwma mankheno amchoi thangwi sogwikha Kailasahar thanani police. Patimung phasal diporo Kailasahar thanani RK Institution bwskango. Phasal diporo RK Institution ni swrwngnairokno twiwi kaisa kokcha panda khlainani thangwi sal kwthang kwthangno phatarni phaijak kisaswk samung sitra tangnairokni yago degar sorwi butharnani chaitokjakha ABVP Kailasahar Nogor bedekni tangphang Shibaji Sengupta. Patimungni yagulo loge logeno themrajak khe rohorjakha bono Unakoti Hangkor sakhamnogo. Koktwma mankheno amchoi thangwi sogwikha Kailasahar thanani police. Koktwmao saimanjakha phasal diporo Kailashaharni RK Institution-o rwngsrwngnairokno twi kaisa kokcha panda khlainani bagwi luajimung naharmani Kailashahar Nogor ABVP motha. Kokcha panda chengna naimani jorao phatarni kisaswk samung sitra khlainairok institution bisingo habwi sal kwthang kwthangno ABVP Kailashahar Nogor bedekni tangphang Shibaji Senguptano degar sorwi butharna chaitokmani koktwma. Kailasahar Nogor bedekni tangphang Shibaji Senguptano bohogo degar surmani yagulo kharwi thangbaikha samung sitra khlainairok. Koktwma mankheno patimung thaio thangwi sogwikha Kailasahar thanani OC Partho Mundani twidulmung bai kwbangkuk police tei TSR. Patimungni yagulo loge logeno themrajak khe rohorjakha bono Unakoti Hangkor sakhamnogo. Aboni yagulo Shibaji Senguptano kuchuk sakhamni bagwi rohorjakha Agartala GB sakhamnogo. পক্ষ থেকে আমি শিবাজী সেনগুপ্ত কৈলাসহর নগর সম্পাদক। আমরা প্রতি বছর আমরা ইউনিট ফরমেশনের জন্য আমরা প্রত্যেকটা স্কুলে যাই, আমরা ভিজিটিং করার জন্য। তো আজকে আমরা স্কুলে গেছি, স্কুলের ছাত্রছাত্রীদের জন্য স্কুলের বিভিন্ন সুযোগ সুবিধা অসুবিধা নিয়ে আমরা কথাবার্তা বলার জন্য গেছি। আমি সম্পাদক হিসাবে আমি আমার দু চারটা বক্তব্য আমি স্টুডেন্টদের সঙ্গে আমি প্রকাশ করেছি। তারপরে আমি বাড়ি চলে যাই। আমার সঙ্গে যারা কার্যকর্তা ছিল ওরা বাড়ি চলে গেছে। যাওয়ার পরে সম্ভবত আমাদের সংগঠনের একজন কার্যকর্তা স্কুলের মধ্যে ওর বাইকে হেলমেটটা ফেলে আসে। তো ও হেলমেটটা নেবার জন্য যখন স্কুলে যখন প্রবেশ করে, তখন তৃণমূল ছাত্রনেতা ইয়াহিয়া খানের নেতৃত্বে এখানে এই রোহিত বলে একটা ছেলে তৃণমূল করে, ও আর আউট ড্রেস পরে একটা ছেলে বাইক নিয়ে, সে কিন্তু যে বাইক নিয়ে এসেছে সে স্কুলের কোনো সদস্য না, সে school pass out অনেক আগে এবং বয়সে অনেক বড়। ওরা দুজন স্কুলের মধ্যে এসেছে, এসে আমাদের স্টুডেন্টের উপরে অকথ্য গালিগালাজ এবং ধারালো অস্ত্র নিয়ে প্রহার করেছে এবং ঢিল বৃষ্টি দিয়েছে এবং অনেকজন আহত হয়েছে এখানের মধ্যে। আমি সঙ্গে সঙ্গে ঢিলছড়া দূরত্ব আমার বাড়ি, আমি এখানে খবর পেয়ে আমি আসলে স্বাভাবিক, আমি যেহেতু স্টুডেন্ট ছাত্রনেতা, আমার আসাটা আমার কর্তব্য। আমি এসে আমি প্রশাসনের দ্বারস্থ হলে এখানে এনএসওয়াই এর ছাত্রনেতা জুবের যে আছে, জুবের এসেছে এবং আমাদের এখন বর্তমানে আগে এনএসওয়াই করতো নাজমুল হোসেন, এখন বিজেপি করে, সে আমাদের উপরে মানে চড়াও হয়ে গেছে নাজমুল, সঙ্গে এখানে জুবের। নাজমুল যখন অনুপের উপরে চড়াও হয়, তখন অনুপ কিছু করতে পারছে না। তখন আমি যেহেতু আমার সঙ্গী, ওর প্রাণ রক্ষার্থে আমি নাজমুলকে আটকাবার চেষ্টা করি। তারপর জুবের থেকে শুরু করে এখানে প্রায় 15 থেকে 16 জনের মতন ছেলে, আমি জানি না, আমি সঠিক দেখিনি কী কী অস্ত্র ছিল ওদের হাতে, হয়তো গোপনে ওরা শার্টের পিছন দিকে হয়তো লুকিয়ে এনেছিল, হয়তো আমি সঠিক দেখতে পাইনি। ওরা আমার উপরে আক্রমণ সংঘটিত করেছে এবং কে বা কারা পিছন দিক থেকে এসে, সামনে তো মারার ক্ষমতা নেই, ওরা তো এইভাবেই রাজনীতি করে, কায়ারের মতন রাজনীতি করে, পিছন দিকে এসে আমাকে অ্যাটাক করলো। পরবর্তী সময় বুঝতে পারি যে আমার মানে কোমরের হাতের ডান দিকে আমার একটু ব্যথা করছে, তো তাকিয়ে দেখি আমার রক্ত ভেসে যাচ্ছে আমার ইয়েটা। তখন আমি এখানে আমি একটা জিনিস বুঝতে পারছি না, পুলিশ থাকাকালীন সময় কীভাবে আমার উপরে আক্রমণটা হয়। পুলিশের ভূমিকা ছিল নীরব। তারপর যখন আমি অসুস্থ হই, আমার সঙ্গে লোকরা যখন পুলিশের কাছে যখন হেল্পের জন্য যায়, বলছে এখানে মুন্ডাস, এখানে পার্থ মুন্ডা স্যার উপস্থিত ছিলেন, আরও অনেক বিশাল টিএসআর বাহিনী উপস্থিত ছিলেন। ওদের কাছে সাহায্য সহযোগিতা যখন বলছে যে ও ইনজিওর্ড হয়ে গেছে, ওকে পেটে স্ট্যাব করেছে, ওকে হসপিটাল নিয়ে যাওয়া হোক, পুলিশ বলছে, ওদের দায়িত্ব ছেড়ে বলছে যে এটা তো আমাদের কর্তব্য নয়। এটা মানবিকতার দৃষ্টিভঙ্গিতে গেলে পুলিশ এরকম কথাটা বলা ঠিক হয় না। ওসি মানে নিজে বলেছে এই কথা? ওসি না, ওসি বলেনি। এখানে যা মানে ওসির সামনে এই ওসির সামনে এই কথা বলেছে যে গাড়ির যে ড্রাইভার। এই যে স্ট্যাবটা মানে কে করছে? এই স্ট্যাবটা সম্ভবত নাজমুলের সঙ্গে ছিল একটা ছেলে, এখানে রোহিত সম্ভবত ছিল, আরও অনেকজন ছিল। আমি প্রশাসনের কাছে অনুরোধ করব যে সিসিটিভি ফুটেজের সামনে সব কিছু হয়েছে, সিসিটিভি ফুটেজটা ঘটনাটা মানে আরকে স্কুলের আরকে স্কুলের একবার সামনে, মানে গেটের সামনে? গেটের সামনে হয়েছে। মানে তো, থানার সামনে তো সিসিটিভি আছে। পুলিশ যে কি ট্রেনিং করে আমি বুঝি না, ওরা ফৌজের কি ট্রেনিং করে বুঝি না। এত সব লোক থাকতে ভীতুর মতন কায়ারের মতো চলেছে। আমি একজন সিভিলিয়ান, আমি এরপরেও আমি পেটে চাকু স্টেপ হওয়ার পরেও আমি যতটুকু পারি আমি লড়াই করে গেছি। তো শিবাজি, এবিভিপি তুমি কি হও? আমি এবিভিপি কৈলাসহর নগর সম্পাদক। Patimungni yagulo samung sitra khlainairokno naitugwi romnani sanmungo phasar horo Kailasahar thana kitingwi gereplaikha Hindu Jagaran Moncho tei Hindu Yuba Bahinini adongrok. Aboni yagulo SDPO ni thani deputation yapharkha borok. Patimungni yagulo kwtal khe mungsaswk patimung sitra patiya twi khe Kailasahar amchai gwnangwi thepajakha 144 section. Rumors tei tatal koktwma pirya tongnani bagwi amchaini joto lukurokno koimung narwkha Kailasahar bwkhasteni SDM Uttom Chakma. 144 ধারা জারি করা হয়েছে। তো আমরা ঘুরে দেখছি, এসপি সাহেব এবং আমি দুজনেই ঘুরে দেখছি। এখন পর্যন্ত ঠিকই আছে, কন্ট্রোলের মধ্যে আছে। স্যার, কৈলাসহরবাসীর উদ্দেশ্যে মানে কি বার্তা থাকবে আপনার? আমাদের বার্তা এটাই থাকবে যে শান্তি শৃঙ্খলা বজায় রাখুন, আর গুজব ছড়াবেন না, গুজবে কান দেবেন না। প্রশাসন আছে। স্যার, প্রকাশ্যে থানার সামনে এই ধরনের স্টেপ হলো, আপনি এই ব্যাপারে কি বলবেন? না, এটা দেখছি। এখানে সিসিটিভি আর কি লাগানো ছিল, স্যার? আসামি কি গ্রেপ্তার করা হবে, স্যার? হ্যাঁ, নিশ্চয়, সিসিটিভি নিশ্চয়। স্যার, থানার সামনে সিসিটিভি মানে আছে যেটা, সেটা কি দেখছে, দেখছে, ফুটেজ দেখছে। Abo hai kheno patimungno twi kwtal khe mungsaswk patimung sitra patiwi maya twi khe amchai gwnangwi thepajakha kwbangkuk CRPF, police tei TSR. Bureau Report, Chini Khorang.